สมพอเขาเจ้าปัง สมพอเขาเจ้าเจริญ และสมาชิกค่ายเพลงโตเกียวมิวสิกหมู่เจ้าค่ะ นะ ทีมงานหลายๆ คนหลายๆ ท่านนะฮะ น้องๆ เนาะ อย่าฟ้าวเลื่อนผ่านหมู่เจ้าค่ะ เป็นหยังค่อยเอามาเว้านะฮะ อยากสิชื่นชมมากๆ เลยสำหรับสองคนนี้ก็ว่าได้นะฮะ เป็นหยังค่อยสิชื่นชมแต่คนนี้นะฮะ เว้นระยะค่ะ คนละคลิปเนาะ ปะสิว่าย่องแต่ผู้เดียว ปะสิว่านะ รักเขาหั่นนะ หมู่เจ้าค่ะ นะ เขาเจ้าปัง เพราะเขาเจ้ามีความสามัคคี เขาเจ้าช่วยเหลือจุนเจือกันหมู่เจ้านะฮะ บ่ได้แยกว่ากูเป็นศิลปิน ข้อยเป็นผู้นั้น ข้อยเป็นแนวนี้แบบนี้ ข้อยบ่เฮ็ดหมู่เจ้าค่ะ หลายคนก็สิเห็นนะฮะ ล่าสุดที่เพิ่นมาทำการแสดงอยู่กรุงเทพฯรอบเมื่อกี้นะฮะ เพิ่นเดินทางมากรุงเทพฯ และก็แวะมาที่อีสานลำเพลิน แล้วก็กลับไปพุ้นอะ จันทบุรีนะหมู่เจ้าค่ะ นะ สมหญิงได้เห็นน้องสกายนะ และก้องวายุโตเกียวมิวสิกหมู่เจ้าค่ะ เพิ่นเป็นศิลปินเด้ สองท่านนี้ แต่นะฮะ เพิ่นกะได้ขับรถ รถตู้ รถบรรทุกหมู่เจ้าค่ะ ที่เป็นรถกระบะที่ใส่คอกใส่หลังคาน่ะเนาะ บรรทุกเสื้อผ้า บรรทุกกระเป๋านะฮะ เพราะว่ารถตู้ใส่บ่ครบหมู่เจ้าค่ะ เพิ่นสองท่านสองคนก็ขับไปนำกันเนาะ หลายคนก็สิได้เห็นนะ สมหญิงชื่นชมจริงๆ สมหญิงมากๆ นะฮะ เห็นบ่ น้องสกายกับวายุนะครับ เห็นบ่ เห็นไหมครับ โอ้ หลายคนก็สิบ่เห็นจุดนี้ เห็นแล้วก็มี เห็นแล้วแต่ก็ยังไม่ได้ชื่นชมนะ สมหญิงเอามาชื่นชม เพิ่นบ่ได้แยก เพิ่นบ่ได้ว่า เออ ฉันมาขับเด้อ ฉันเป็นศิลปินเด้ ฉันเป็นนักร้อง ฉันต้องนั่งรถตู้หล่อๆ สวยๆ เฉยๆ นะฮะ พักผ่อน แต่นี่เพิ่นซอยกัน จุนเจือช่วยเหลือกันหมู่เจ้าขานะ ในเมื่อมันเอากระเป๋าขึ้นรถตู้บ่ได้ สัมภาระเยอะ ของเยอะ คนเยอะขึ้นนะ น้องๆ กะพึ่ง เนี่ย ขันอาสาหรือจ้างเพิ่ม เฮาก็บ่ฮู้ แต่สิ่งที่เฮาฮู้ ที่เฮาเห็น คือว่าเนาะ น้องๆ ให้ความร่วมมือ ซอยเหลือจุนเจือกันหมู่เจ้าขา นี่แหละบอกเลย ความปัง ความดัง ความสำเร็จ อยู่แค่ใกล้ บ่ นี่ใกล้ๆ เองหมู่เจ้าขา แม่นความหนูว่าบ่ คันแม่นความหนูมาคอมเมนต์ให้กำลังใจสกายโตเกียวมิวสิก และก้องวายุหมู่เจ้า